హలో ఎవ్రీవన్. నేను మీ డాక్టర్ ప్రణీత్ రెడ్డి, కన్సల్టెంట్ పీడియాట్రిషియన్, కిరణ్ హాస్పిటల్. ఇవాళ మనం మాట్లాడుకునే టాపిక్ అసలు బర్పింగ్ అంటే ఏంటి, పిల్లల్లో బర్పింగ్ ఎందుకు చేయాలనేది ఇప్పుడు చూద్దాము. బర్పింగ్ అంటే తేన్పులు తీయటం. బేబీస్ పాలు తాగగానే పాలతో పాటు కొంత ఎయిర్ కూడా బేబీస్ పొట్టలోకి వెళ్తుందనమాట. ఆ పొట్టలోకి ఎయిర్ వెళ్ళడం వల్ల బేబీస్లో అబ్డామిన్ డిస్టెన్షన్ రావడం, డిస్కంఫర్ట్ ఉండడం, వామిటింగ్స్ అవ్వడం, ఎక్సెసివ్ క్రై రావడం, ఇవన్నీ జరిగే అవకాశం ఉంటుంది. ఎలాగైతే మనము కడుపు నిండా ఫుడ్ తిన వెంటనే ఇట్లా పడుకుంటే ఎట్లయితే డిస్కంఫర్ట్ ఉంటుందో సేమ్ అదే విధంగా బేబీస్లో కూడా అలా డిస్కంఫర్ట్ ఉంటుంది. ఆ డిస్కంఫర్ట్ రిలీవ్ చేయడానికి మనం చేసే ఈ పద్ధతులే బర్పింగ్ టెక్నిక్స్ అంటారు. ఇలా చేస్తే పొట్టలో గ్యాస్ రిలీవ్ అయ్యి బేబీ హ్యాపీగా పడుకుంటుంది. సో ఫస్ట్ పొజిషన్ షోల్డర్ పొజిషన్ అంటారు. బేబీని ఇలా తీసుకొని మనం ఇలా షోల్డర్ మీద వేసుకొని ఇలా ట్యాప్ చేయాలి. సో ఇలా షోల్డర్ పొజిషన్ వేసుకునేటప్పుడు తీసుకోవాల్సిన జాగ్రత్తలు ఏంటంటే బేబీ నెక్ ఎక్కువ ఫ్లెక్స్ చేయొద్దు, బేబీ నెక్ బెండ్ చేయొద్దు, ఇట్లా అండ్ బేబీ నోస్ కూడా ఇలా ఓపెన్గా ఉండాలి బయటికి, అది క్లోజ్ అయ్యేలా అవ్వకుండా చూసుకోవాలి. ఇలా బేబీని భుజం పైన వేసుకొని కప్ షేప్లో హ్యాండ్ ఇలా చేసుకొని కింద నుంచి పైకి ఇలా ట్యాప్ చేయాలి. ఇలా ట్యాప్ చేస్తే వితిన్ 5 minutesలో బేబీ బర్బ్స్ తీస్తుంది. సో నెక్స్ట్ పొజిషన్ సిట్టింగ్ అప్రైట్ పొజిషన్ ఇన్ యువర్ ల్యాప్. ఇట్లా ల్యాప్లో కూర్చోబెట్టుకొని బేబీని అప్రైట్ పొజిషన్లో పెట్టుకొని మన 2 fingers బేబీ జా మీద ఇలా హోల్డ్ చేయాలి. బేబీ హెడ్ని ఇలా హోల్డ్ చేసి కొంచెం ఫ్రంట్కి బెండ్ చేసి కింద నుంచి పైకి ఇలా బర్ప్ చేయాలి. ఇది సెకండ్ టెక్నిక్. థర్డ్ టెక్నిక్ ఏంటంటే ఇలానే పట్టుకొని బేబీని సపోర్ట్ ఇస్తూ మన ల్యాప్లో కూర్చోబెట్టుకొని ఓవర్ ద ల్యాప్ పొజిషన్ అంటారు దీన్ని, ఇలా పడుకోబెట్టుకొని ఇలా ట్యాప్ చేయాలి. సో ఈ టెక్నిక్స్ ఫాలో అయినా సరే బేబీ ఇంకా బర్బ్స్ తీయట్లేదు, బేబీ అబ్డామిన్ డిస్కంఫర్ట్తో ఉండి ఇంకా ఏడుస్తుంది అంటే ఇంకొక టెక్నిక్ చెప్తాను, అది ఫాలో అవ్వండి. బేబీని ఇలా తీసుకొని ఇలా సుపైన్ పొజిషన్లో పడుకోబెట్టి అబ్డామిన్ మీద మసాజ్ చేయాలి. ఇట్లా యాంటీ క్లాక్ వైజ్లో అండ్ యాంటీ క్లాక్ వైజ్లో ఇలా మసాజ్ చేయాలి. లేదంటే ఇలా బేబీ కాళ్ళు 2 నీస్ ఇలా స్టొమక్ పైకి పెట్టి ఇలా సైక్లింగ్ పొజిషన్స్లో ఇలా మసాజ్ చేస్తే బర్బ్స్ తీసే ఛాన్సెస్ ఉంటాయి.